진레꽃불개의 피는 난 정말 내 거야 언덕에 언덕이 애초가 상당히 있습니다 불이 풍기다 내 오면 깜짝이야 가죽고 난 죽고를 이제 물들고 눈물에 눈물에 젖혀 내 이별을 나를 불러주오다 본인은 다같이 시 본인은 이 사람아 자 동백아가씨 한번 갈까요? 동백아가씨? 좋다 어디로 동백아가씨? 헤이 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 호 자 우리 어르신들 다같이 괜찮으십니까? 자 한번 불러보셨습니다 자 처음에 어떻게 나갑니까? 헤이 수 시작 자 끝도 마탑니다 하나 둘 하나 둘 하나 둘 셋 헤이 수 없이 수많은 맘을 내가 보견내는 공백아가씨 아 나나 오라 땅 동백아가씨 동백아가씨 그리움에 지쳐 그리움에 지쳐 아 언니가 알갖게 많이 들었어 도대체